హాయ్ అండి. పిల్లలకి దగ్గు, రొంప, కఫం అది ఫుల్గా పట్టేసినప్పుడు వాళ్ళు చాలా ఇబ్బంది పడుతూ ఉంటారు. వాళ్ళతో పాటు పేరెంట్స్ కూడా ఇబ్బంది పడుతూ ఉంటారండి. నేను ఒక చిన్న చిట్కా చెప్తానండి. ఇలాగ ఒక తమలపాకు, 3 తులసాకులు, అదేవిధంగా ధనియాలు, జీలకర్ర, చిన్న అల్లం ముక్క వేసి ఇలా క్రష్ చేసుకోవాలండి. బాగా నలగనవసరం లేదండి, కొంచెం కచ్చపచ్చగా ఉంటే చాలు. మా బాబు 3 ఇయర్స్ కాబట్టి ఇంతవరకు తీసుకున్నాను. ఇంకా చిన్నపిల్లలు అయితే తక్కువ క్వాంటిటీలో తీసుకోండి. ఇదైతే ఒక 2 ఇయర్స్ దాటిన పిల్లల నుంచి అయితే బెటర్గా ఉంటుందండి. ఈ చిట్కా పాటించవచ్చు. కొంచెం అల్లం అదే వేస్తాం కాబట్టి మరీ చిన్నపిల్లలు అయితే దీన్ని ఘాటు తట్టుకోలేరు కాబట్టి ఒక 2 ఇయర్స్ దాటికి ఇది పట్టించవచ్చండి. ఇలా చూసారా, కచ్చాపచ్చగా నూరుకున్నాక మనం ఇది బాగా మరుగుతున్న వాటర్లో వేసి లైట్గా పసుపు వేసి దీన్ని బాగా ఒక 5 మినిట్స్ పాటు బాగా మరిగించుకొని ఫిల్టర్ చేసి దాన్ని పిల్లలకి పట్టించండి. పరగడుపున పట్టించిన, నైట్ పడుకునే ముందు పట్టించిన వాళ్ళు మంచిగా తాగేసి వాళ్ళు నైట్ అంతా పడుకుంటారండి. దగ్గు కూడా బాగా తగ్గుతుంది, కఫం కూడా పోతుంది. ఈ చిట్కా మీకు నచ్చిందా? అయితే నా ఛానల్ సబ్స్క్రైబ్ చేయండి. థ్యాంక్స్ ఫర్ వాచింగ్.